돈가스에 돈 대신 순대를 넣어보니 순대가스. 순대에 튀김가루를 골고루 바른 후 계란물에 담궈서 계란을 잘 붙여줍니다. 마지막으로 빵가루를 묻혀서 기름 프라이팬에 튀겨 봅니다. 브로콜리도 있어서 한번 같이 튀겨봤어요. 노릇노릇 잘 튀겨진 순대가스 이쁘게 담아봅니다. 브로콜리를 데쳐서 올려주니까요 훨씬 보기 좋았습니다. 돈가스 소스를 뿌려주고요. 빨간 색감을 위해서 레드페퍼홀도 조금 뿌려줍니다. 잘 만들어진 순대가스를 한번 잘라봅니다. 순대 겉면에 튀김옷이 잘 입혀졌습니다. 맛도 괜찮고요. 브로콜리 튀김도 정말 매력 있었습니다.